హర్షాని గాయస్ మనమైతే అరే చాలా ఇంక ఎడిటింగ్ ఎంత ఎడిటింగ్ చేస్తారు ఎడిటర్ మీకు తెలిసిందే కదా మనం ప్రొఫెషనల్ హెడ్ షాట్ అండ్ ప్లేయర్ అనమాట. ఫ్రీ ఫైర్లోని వరల్డ్స్ బెస్ట్ టాప్ ప్లేయర్లు ఒకరమనమాట. అలాగైతే మనమైతే పోతే ఆడిపోతున్నాం బాంబ్ స్క్వాడ్, అది కూడా ఫస్ట్ టైం అన్న. సో అన్న మీకు తెలిసిందే కదా మనమైతే ప్రొఫెషనల్ అన్నమాట. కాబట్టి అయితే మనమైతే ప్రొఫెషనల్ థింగ్సే చేస్తాం. ప్రొఫెషనల్ థింగ్స్ మీన్స్ బాంబ్ స్క్వాడ్ అనమాట. మళ్ళీ మేము నా డ్రెస్ చూడొచ్చు సీజన్ 1 and 2. అరే అంత తక్కువలే అండి. చాలాసార్లు చెప్పాను వీని గొంతు బాగాలేదు రిపేర్ చేయించుకుని వాడెవడో కాదన్నా మన పెట్ అనమాట. పెట్ కూడా మాట్లాడమా ఇంజక్షన్ వేసామన్నా ఇంజక్షన్ బోల్తే ఇంజక్షన్ వేసాలకి ఆపరేషన్ చేసేసాం అయిపోయింది. వాడు ఇంకా మాట్లాడగలడు. వాడి వాయిస్ వింటారా మీరు? వింటారంటే చెప్పండి, ఇప్పుడే వినిపిస్తాను. అంత లోపల మనం డ్రెస్ మార్చుకుందామన్నా. ఏంటికంటే మనతో అవన్నీ లుంగి ఉన్నాయి. లుంగి అంటే మీకు తెలిసిందే కదా, మనమైతే ఆంధ్రప్రదేశ్ స్టేట్ అన్నా మనం తమిళనాడు స్టైల్ ఆడుకోం. మీకు తెలిసిందే మన వాయిస్ అయితే చాలా అంటే చాలా దారుణంగా వస్తుందని ఈ వీడియోకి అయితే అడ్జస్ట్ అయిపోనన్నా. ఈ వీడియో ఒక్కటే ఇలాగ వస్తుంది. నెక్స్ట్ వీడియో నుంచి నా మైక్ అయితే చూసుకుంటానన్నా. ఎందుకంటే స్పీకర్ హెడ్ ఫోన్స్ మైక్ కాబట్టి నేను కొంచెం అలాగ వస్తుంది కాబట్టి మీకేం దిగులు పడకండి. మనమైతే స్టార్ట్ చేసేస్తామన్నమాట. బాంబ్ స్క్వాడా క్లాస్ స్క్వాడా? అరే బాంబ్ స్క్వాడ్ అంటూ క్లాస్ స్క్వాడ్ స్టార్ట్ చేసేమన్నా మీరేమనుకోద్దండి. వీడు చూడండి, వీడున్నారు చూడండి మనం ముందు పోదు. వాని గురించి మాట్లాడుతున్నా. సో అన్న ఎవరంటే వాని పేరు కుంఫు కాదు ఎంత బా కీ కూక పాట వస్తుందన్న. వాని పేరు చెప్తా అంటే ఏం చేయగలం. అరే కొట్టు హెడ్ షాట్ కొట్టు, అది కానీ కొట్టు. అరే అన్న ఒకటేసారి డ్యామేజ్ చేసేసాడు. ఇంకొకటి అయిపోయి సర్లేండి మళ్ళీ వద్దాం. అరే అన్న ఇంత దారుణంగా కొట్టేశాడన్నా. చూడొచ్చు మన కీకు అయితే పోతున్నాడు. కీకు ఏం పేరన్నా అది నాకట్టే ఉంది. అరే వీడు కూడా అవుట్ కథం గయ్యా టాటా గుడ్ బై. సో అన్న మనమైతే ఫస్ట్ మ్యాచ్ అయితే లూజ్ అయిపోయినాం. దీనికోసం అయితే మీరైతే ఒక లైక్ అయితే చేయండి అన్న. మళ్ళీ చాలామందికి అయితే తెలుగు ప్లేయర్స్ ఉంటారన్న, ఫ్రీ ఫైర్ తెలుగు ప్లేయర్స్. వాళ్ళ కంపల్సరీ తెలుగు FF గేమింగ్ సూర్యాబాయ్ గేమింగ్ తెలిసిండల్లా. ఎందుకంటే వాళ్ళు తెలుగులో కింగ్స్ అన్న FFలో. అలా కావాలని కోరుకుంటా, కానీ ఏం చేయగలం, మనమంతా ప్రో కాదన్న. జస్ట్ ఊరికే హెడ్ షాట్స్ ఓవర్ యాక్షన్ చేద్దాం అంతే. సో గాయస్ ఈసారి అయితే మనమైతే సీరియస్ అయిపోదాం. మనమైతే ఇప్పుడు ఫుల్ హెడ్ షాట్స్ కొట్టాలన్నా. మీకు తెలుసా హెడ్ షాట్ కొట్టే వాళ్ళని ఏమంటారు? ఏం చేయగలమన్నా, హెడ్ షాట్ కొట్టే వాళ్ళమే కాదు మనం. అక్కడ చూడండి ఇంకొకరు వస్తున్నారు, వాళ్ళ కోసం అయితే మనం ఉరుకుతున్నాం. మళ్ళీ మన స్క్రీన్ అయితే బ్లాక్ అయిపోయింది. అరే అన్న అయిపోయిందన్న. నాకు తెలిసినంత వరకు మీకు కనిపిస్తుంటుంది. ఏంటంటే నా స్క్రీనే బ్లాక్ అయింది. అట్లా ఇప్పుడు రీకనెక్ట్ అయిపోయింది. మళ్ళీ మనమైతే ఓడిపోయాం. ఎంత నూబ్ కదన్నా మనం. హెల్ప్ ఫర్ ఆడు మనమైతే హెడ్ షాట్ అన్నాం, నూబ్ అయిపోయినాం. సో గాయస్ నెక్స్ట్ మ్యాచ్ అయితే మనం ఒక్కడిని కూడా గెలవనివ్వం. అందరినీ క్వార్టర్ కిల్ చేసేద్దాం ఈసారి. ఓకే వీళ్ళందరూ ప్లాటినం, మనం గోల్డ్. అందుకే అన్నా చూడొచ్చు మనమైతే లాస్ట్లో అయితే ఉన్నాం. సో అన్న ఈసారి మనమైతే నో చీటింగ్స్, ఓన్లీ నాట్ సీరియస్. కొట్టు అయిపోయింది. అరే ఇంకా వాళ్ళు కొట్టలేరన్న వీళ్ళు. ఏంటి సెకండ్ మ్యాచ్ వాళ్ళు గెలిచినారు. సో అన్న నేను చెప్తున్నా ఈసారి మనమైతే గెలిచే తీరుతామన్నా. ఐ ప్రామిస్ ఆన్ ఫ్రీ ఫైర్. నేను ఫ్రీ ఫైర్ డిలీట్ చేసేసానన్నా ఈసారి గెలుచుకుంటే. అంతే, ఫ్రీ ఫైర్ డిలీట్ చేసేస్తా.
డిలీట్ చేసేస్తాను అన్న. డిలీట్ చేయకుంటే చూడండి. సో అన్న మనమైతే వెళ్తున్నాం సూపర్ స్పీడ్. Так дайте пацанам посчитать потери. Суммы нули погибают на сцене. Снова один прогуляюсь без тени. Заливаю лик, поцелуй на шее. Как там бар, правда назад, черный каскад. Вижу твой взгляд, стелю нагоят. Мог тебя взять, но ты не моя. Так дайте пацанам посчитать потери. Суммы нули погибают на сцене. Снова один прогуляюсь без тени. Заливаю лик, поцелуй на шее. Как ఎవర్రా ఇలా మ్యూజిక్ కట్ చేయమని మిడిల్లో మళ్ళీ ప్లే చేయండి. Так дайте пацанам посчитать потери. Суммы нули. ఏదో అలాగ అయిపోతుందన్నా, ఎప్పుడు జరుగుతుందో ఏంటి. నేనేం చెప్పానంటే ఫ్రీ ఫైర్ డిలీట్ చేస్తానని కాదు, ఫ్రీ ఫైర్లో ప్రో ప్లేయర్ అవుతానని. మీకు తెలుసో లేదో. నేను ఎప్పుడు ట్రూత్ చెప్తానన్నా. ఐ యామ్ ట్రూత్ఫుల్ బాయ్, ట్రూత్ఫుల్. చూడండి అన్న, నేను ఎప్పుడు అబద్ధాలు చెప్పాను అనమాట. అందుకే కాబట్టి మనమైతే ఈసారి అయితే మళ్ళీ చెప్తున్నాం. మనమైతే ఈసారి హెడ్ షాట్ కొట్టకుండా వదలమన్నా. చూడండి, వన్ ట్యాప్ అదిగోండి, అలా కొట్టాలా. ఫుల్ హెడ్ షాట్స్ కొడతామన్నమాట. ఈసారి మనం ప్రో అన్నా. మనం ప్రో. మళ్ళీ మ్యూజిక్ ప్లే చేయండి. మ్యూజిక్. Так дайте пацанам посчитать потери. Суммы нули погибают на сцене. Снова один прогуляюсь без тени. Заливаю лик, поцелуй на шее. Как там бар, правда назад, черный каскад. Вижу твой взгляд, стелю нагоят. Мог тебя. సో అన్న, మనం ప్రో అయితే తప్పులు చేస్తుంటాం కాబట్టి ఆ మ్యాచ్ అయితే లూజ్ అయిపోయినాం. మీరైతే నెక్స్ట్ మ్యాచ్ అయితే వేసి చూడండి. మనమైతే మళ్ళీ కలుద్దాం. సీ యూ ఇన్ ద నెక్స్ట్ వీడియో అన్నా.